저는 자기계발서를 막 그렇게 좋아하지를 않습니다. 왠지 모르게 모든 결론이 노력을 해라 하고 끝나기 때문이죠. 갑자기 배고픈데. 제가 라면 끓이면서 말해도 될까요? 자기계발서와 라면이 어떤 관계가 있는지 한번 살펴보겠습니다. 라면을 잘 끓이기 위해서는 물을 적당량 넣고 스프와 소레이크를 넣은 다음 사리를 넣어 3분 정도 끓여줍니다. 그러면 맛있는 라면이 완성되죠. 근데 제가 생각했을 때 자기계발서는 항상 다 이 3분에 많은 중요점을 둡니다. 조금 이상하신가요? 그러니까 모든 자기계발서의 결론이 만약에 라면을 끓이는 거라고 생각을 한다면 야 너네 3분만 끓이면 너네는 다 맛있는 라면이 될 수 있어 라고 말하는 경우가 매우 많죠. 그래야 잘 팔리거든요. 사실 책을 10번 봐라 이러면 대충 너가 원하는 결과를 얻을 수 있을 거야 라고 말을 합니다. 저는 그래서 자기계발서가 싫습니다. 왜냐면 저는 짜장라면이거든요. 무슨 소리냐면 저는 국물이 필요 없을 수도 있고요. 중간에 계란이나 고춧가루를 넣어야 할 수도 있는 사람입니다. 자기계발서의 저자와 저는 사실상 전혀 다른 사람이기 때문에 책에 쓰여진 대로 행동한다고 해서 똑같은 결과를 이뤄낼 수는 없다고 생각합니다. 그런데 요즘 제가 조금 다른 자기계발서를 발견했습니다. 똑같이 노력하라고는 하는데 여기서 한 걸음 더 나아가서 작가는 환경에 대한 얘기를 합니다. 즉 특히 우리가 바꿀 수 있는 환경에 대해서 이야기를 꺼내는데 책에 있는 이야기를 한번 꺼내보죠. 같은 동네에서 나고 자란 2명의 아이가 있습니다. 이들은 비행과 폭력 그리고 전학을 밥 먹듯이 하죠. 그들이 다른 사람에게 받은 정체성은 문제아 또는 양아치입니다. 그들은 그 이상의 피드백을 전혀 받을 수가 없었어요. 그렇게 그들의 미래가 그대로 흘러가는 듯 했죠. 그러다가 한 명의 아이가 전학을 가게 되면서 문제가 뒤바뀝니다. 이사를 하고 그는 그곳에서 또래 친구들과 캠핑을 하게 되었는데 처음으로 그 캠핑 활동에서 리더 역할을 맡게 됩니다. 그리고 맨 처음으로 창의적이고 복잡한 문제를 해결하게 됩니다. 그러니까 어떤 남자가 그에게 다가와서 말을 했대요. 야, 너는 다른 사람보다 확실히 지적으로 뛰어난 게 분명하다. 그러니까 아이가 처음 듣는 이야기니까 저 그냥 생양아치인데요? 이렇게 얘기를 했대요. 남자가 반박을 하죠. 아니 너는 뛰어난 게 분명하다고. 그 남자는 알고 보니까 하버드 대학 출신 학자인 어빙 그린버그였고 그 아이는 최초의 긍정적인 피드백을 세계 최고 명문대학 출신 학자가 하게 됩니다. 그럼 어떻게 될까요? 그 아이가 이전까지 들었던 부정적인 피드백은 다 효과가 없어지게 돼요. 왜냐면은 진짜 잘 나가는 학자가 자신이 인정해 준 거나 마찬가지였거든요. 그 뒤로 그 친구는요 대학을 가려고 결심을 하게 됩니다. 고등학생이니까 그때는 교장 선생님한테 가가지고 저 대학 가고 싶습니다 이렇게 얘기를 하니까 가지 말라고 한대요. 너는 못 갈 게 분명해. 그러니까 이 사람이 그냥 포기한 게 아니라 나 갈 수 있을 것 같은데 하자마자 그 몇 년 후에 예일대학 로스쿨에서 1등을 하게 되죠. 그 10년 뒤 그는 어떻게 되었을까요? 이 이야기의 주인공이 바로 그 최연스 하버드 대학 로스쿨 교수가 된 앨런 더쇼비츠입니다. 쩔죠? 여기서 중요한 게 뭘까요? 학자의 칭찬? 물론 긍정적인 피드백은 성공을 할 수 있는 좋은 조건, 선행 조건이긴 하죠. 근데 여기서 작가가 중점적으로 본 것이 부정적인 신호를 완벽히 차단했느냐에 대한 문제입니다. 앨런 도쇼비츠는요 교장 선생님이 아니면 주변 사람들이 너 대학 절대 못 가 라고 하는 말들을 다 차단을 해버렸어요. 그리고 그 대학 그리고 그 법학에 대한 몰입을 하게 됩니다. 결과적으로 그래서 좋은 결과가 나타났죠. 그러니까 내가 무엇이 될 것이라고 다른 사람은 쉽게 결정할 수가 없습니다. 우리는 더 큰 사람이 될 수 있는데도 불구하고 다른 사람들의 기준에 맞춰서 똑같은 사람이 되려고 하죠. 이제 다시 책으로 되돌아와서 아까 이사를 가지 못했던 그 친구는 어떻게 되었을까요? 결국에 이제 나중에 책에서 말하는 거는 그 둘이 한 명은 변호사, 한 명은 테러리스트로 만나게 됩니다. 누가 변호사인지는 다 아시겠죠? 사실상 그들의 출발은 똑같았습니다. 근데 어디서 긍정적인 신호를 받았느냐? 그래서 더 중요한 것이 그리고 나에 대한 부정적인 신호를 얼마나 잘 차단했느냐가 그들의 성공을 좌우했습니다. 작가는 책에서 정확히 이렇게 말합니다. 모든 환경적 신호는 받아들이는 대상이 자기 신호라고 생각해야만 영향을 줄 수 있다고요.
여러분들은 지금 어떤 신호를 받고 있나요? 그리고 그 신호들 중 몇몇을 얼마나 잘 차단하고 있나요? 여러분들은 여러분들만이 정의할 수 있다는 작가의 말로 영상을 마치면서 저는 이만 물러나겠습니다. 라면에 다 불었어요.